ปล่อยมื้อใดก่อ เขียนวันที่ไว้บ่ พ่อเขียนไว้อยู่ เอ้า ผักอีโตคือตาย ซุมต้นใหญ่ๆ จั่งเป็นตายัง เด้อ อิ่มบ่นี่ ให้น้อยๆ นี่ ต้องให้หลายๆ มันว่า บ่อิ่มดอก กินแต่ซุมนี่ล่ะ ซุมบ่ได้กินพู้นอยู่พู้น มันบ่ได้มานำหมู่ เอ้า มันคือบ่มา อ่านหว่านอ้อมสา จั่งได้กินทั่วถึง ซุมตัวใหญ่ก็สิบ่ได้กิน เอาไปหว่านบัดนี้ เนี่ย อ้อมสาน่ะ เอา คันนี้พอหว่าน ลาวก็สิหว่านส่ำนี้ล่ะ ลาวย้านมันเบิด โอ้ย มันก็บ่ใหญ่เป็นละเนาะ คันสิหว่านประหยัดปานนั้น ข้อยหว่านทั่วเลยแล้ว ข้อยย้านมันบ่ได้กิน ปลาบ่แม่นน้อยๆ สิมาหว่านหยิบเดียว เฮ็ดจั่งใดมันสิอิ่ม ต้องหว่านเยอะๆ บ่ได้กินเด้นี่ กินแต่ซุมนั่น เห็นบ่ หว่านนี่มันก็สวดๆ ขึ้นมา เออ ปลาชิ้นใหญ่บ่ได้กินนี่ พู้น หว่านอ้อมๆ ไปโลด หว่านหลายๆ ให้มันอิ่มๆ มันบ่อิ่มมาง่ายเด้ ปลามันกินหลายคือหยังนี่ ต้องซื้อมาไว้เป็นกระสอบ อันใด โอ้ย คนละรุ่น มันก็สิบ่เป็นคนละรุ่นติ นี่บ่ตีกันติ คือมันเลี้ยงมดแดงติ พุ้นน่ะ ตัวใหญ่ๆ ก็มี เอาปลาในคือหลายแท้ปุ้ย นี่แหละ สีเด่นหมู่ซื้อดอกมันเลยส่งหลาย ติ อยากเอาปลานิลแหมมาลงอีกแหม ปลานิลจั่งแซ่บ เขาว่ามันเฮ็ดเขียง หึ เขาว่ามันเฮ็ดเขียง อ้าว มันก็เฮ็ดตัวเนาะ แต่ซุมเขาขายน่ะ เขาว่าบ่เป็นหยัง บ่ ปลานิลอันนั่นมันเฮ็ดอยู่ ปลานิลแบบอันตัวน้อยๆ แพๆ นั่น แต่ว่าปลานิลนั่นมันบ่เฮ็ดเด้ล่ะ